Capital magazine টিভিতে আমরা হাট বাজার অনুষ্ঠান করে থাকি। আজকে আমরা আপনাদেরকে যে ভিডিও দিচ্ছি, সিলেটের দক্ষিণ সুরমা শিববাড়ি মাছ বাজার, সবজি বাজার এবং সবজি বাজার। এখান থেকে এখানকার বাজারের অবস্থা এবং পরিস্থিতি বিষয়ে আমরা ছোট্ট করে একটি ভিডিও দেওয়ার চেষ্টা করছি এবং এখানে কি পরিমাণ মাছ পাওয়া যায়, কি পরিমাণ সবজি পাওয়া যায় এবং কি পাওয়া যায়, এখানকার দামের এবং মানের অবস্থাও আমরা তুলে ধরার চেষ্টা করছি। এখানে যারা ব্যবসায়ী আছেন তাদের সাথেও আমরা কথা বলবো, তারা বর্তমানে ব্যবসা লাভে আছেন না লসে আছেন এবং ব্যবসার অবস্থা এবং পরিস্থিতি কি। তাহলে আসুন আমরা এবার দেখে নিই এখানে যারা ব্যবসায়ী আছেন তাদের সাথে কথা বলি। চাচা, ভালা আছইন নি আপনে? ব্যবসা কিলা চলের আপনার? জি? গিরাবো না, অবস্থাও নাই। মানে মাছ চলের নি বালা? খায় নি মানষে? কোন জাগা থাকি মাছ আনইন? মোগলবাজারি লোকাল মাছ নি? লোকাল মাছ। মাছর দাম বেশি না কম এখন? মানে মিডিয়াম। যাই হোক, মাছর বাজার বালা আর লোকাল মাছ বেশি কিতা লাগে যেমন। লোকাল মাছ বেশি দেখা যায়। বালা আছো নি? আমরা আপনারা দেখাইরাম যে লোকাল মাছগুলা বেশিরভাগ ওইখানো। সুন্দর সুন্দর মাছ এবং পরিষ্কার পরিচ্ছন্ন মাছ বেশিরভাগ দেখা যায়। চাচা, ব্যবসা কিলা চলের আপনার? চাচা, ব্যবসা পিছনে যে ব্যবসা অইছে এক বছর পিছনে, এর চেয়ে বহুত বাদ ব্যবসা। এই করোনাকালীন ব্যবসা খুবই বাদ। মানে খুবই মান্দা। খুবই মান্দা। এখন মাছ কিতা কম আনইন নি না বেশি আনইন? আনি আমরা, আনলেও কিতা বেচতে কষ্ট হয় আর কি। দামও কষ্ট হয়, তাইলে কমও আনইন। দাম কম। মাছও কম আনইন। মাছও কম আনি, এরপরে দামও কম। কোনোভাবে চলা যার নি না কিতা, না চলাও কষ্ট অই গেছে? ও আল্লাহ চালাইরা মোটামুটি। ইটা লোকাল মাছ নি? লোকাল মাছ? ইটা লোকাল মাছ। কোন জাগার ইটা? ইটা ও তো লোকাল বিলর মাছ। ও এলাকার, ফেঞ্চুগঞ্জ এলাকার লোকাল মাছগুলা এগুলা। ও দৌকা। শিববাড়ি বাজারো অত সুন্দর মাছ থাকে, আমরা না আইলে বুঝতাম পারতাম না, লোকাল মাছগুলা পাওয়া যায়। আপনারা দেখউক্কা যে মাছগুলা এখন দামও কম আছে, লোকাল মাছর দামও কম আছে। ইটা কত করি? ইটা 150 টাকা বাগা। বাগা নি? বাগা 150 টাকা। সস্তা আছে লাগে। 150 টাকা বাগা অইলে তো মাছ তো খুবই সুন্দর মাছ। করোনার আগে বেচছে 200-250 টাকা বাগা। বাগা, এখন 150। এখন 150 টাকা খাওরা নাই স্যার। বুঝছেন নি? 150 টাকা খাওরা নাই। মানে বাজার মান্দা? বাজার মান্দা। MS all video cooking comment করছেন, ধন্যবাদ আপনারে। গোয়াল মাছ, ইটা লোকাল নি চাচা? কোন জাগার ইটা? ফেঞ্চুগঞ্জর মাছ, মানে লোকাল হাওরর মাছ। ইবার তো বহুত হাওর আছে, না নি? এর লাগি তো আমরা দেখি খুব সুন্দর সুন্দর লোকাল লোকাল মাছগুলা পাওয়া যায়। দামও চলের নি মাছ বেশি না কিতা? কোনো সুরত চলে। আচ্ছা, আচ্ছা। যাই হোক, লোকাল মাছগুলা ইটা কত করি বেচা লাগে গোয়াল? কয় কেজি অইবো ইটা? 2 কেজি অইবো একটা, না নি? 800-900 টাকা গোয়াল, লোকাল গাঙ্গর গোয়াল। ইটা গোয়াল খাইলে শরীলর রক্ত তাজা অইযিবো। আপনারা খাইতে অইলে আইতে অইবো শিববাড়ি, শিব বাজার, শিববাড়ি বাজার, ফেঞ্চুগঞ্জ রোড, না নি বা? চাচা বাড়ি অনো নি বা? হ্যাঁ? বাড়ি কুনানো? কিলা, বাজারর মাছও সস্তা পাইন নি না দাম বেশি তারা লইন? সস্তা নি? আচ্ছা, আচ্ছা। যাই হোক, খুবই সুন্দর সুন্দর মাছ বাজারো এবং চমৎকার মাছ। এই শিববাড়ি আপনারা হয়তো অনেকে চিনইন। ইটা কিতা বা? ইটা তো সাপর বংশধর। হ্যাঁ? ইটা গা মারলে বিষ অয় না নি? ইটা সাপর বংশধর নি না কিতা? ও সাপর লগর বিষ আছে, এগুলো আছে। এজরা আছে না নি? যাই হোক, এগুলো কত বেচতায়? 400। অত বারিক বারিক নু বা ইটা? এগুলো লোকাল ইঙ্গি। লোকাল ইঙ্গি আর বড় মিলে না নি? বড়, ইটা তো বাছনি দিয়া বেচা লাগে, বড় কিন্তু আছে। 400 টাকা 1 কেজি অইবো নি? কেজি বুঝো আছে। তেমন ছোট থাকায় দাম একটু কম। এমনে তো একটু বড় অইলে তো কেজি আরো বেশি গেল কেনে। চাচা, কিতা বা তেলাপিয়া নি? কেনে? হকলে মাল আনলা অত সুন্দর সুন্দর মাছ, তুমি তেলাপিয়া আর ফাঙ্গাস কেনে? আপনে সবসময় মনে হয় বেচইন। ই ঠিক আছে না কিতা? ইটা অইলো কি, তেলাপিয়া, ফাঙ্গাস, আর ইগু কিতা? কার্পু। কার্পু। ও, খুব সুন্দর কালার, সোনার লাখান লাগে। ইটা একটা নিয়া ভাবিরে লইতা পারবায়, তাই না ইটা? বুলে, "তোমার সোনা রইছিল বাকি, ও দিলাইলাম আনিয়া, দেখো এনে।" হ্যাঁ? ওই তো নায় নি? যাই, ফাঙ্গাস কত করি? আগার ইটা কেজি বেচরাম 130 টাকা, আর পিস নিলে 200 টাকা। একটা কতখান অইবো? 1.5 কেজি অইবো নি? ওই 1.5 কেজি, 1 কেজি 600 গ্রাম। যাই হোক, শিববাড়ি মাছ বাজার। খুব সুন্দর সুন্দর মাছ, দেশি মাছ, লোকাল মাছ, যে মাছ খাইলে শরীলর রক্ত বাড়াবাড়ি করে। হ্যাঁ, রাইত খাইলে সকালে রক্ত বাড়ি যায়। হ্যাঁ, ঠিক আছে না নি? লোকাল মাছ আর কয়দিন পরে লোকাল মাছ পাইতা নায়, যা আছে খাইলাও নিয়া। রাইত ঘুমানি যায় না শরীলর গরমে। ও লোকাল খাইয়া আনলে। ও পাইছি, বহুত দিনে চাচারে পাইছি লাগাল। রাইত বুলে ঘুমাইল যায় না, ঠান্ডার দায়। যাই হোক, ও হগুন কিতা? ইতা কালা কেনে? কালা মাছ তো কেউ খাইতো নায়, কালা তো কেউ পছন্দ করে না। এগুরে fair and lovely এটা লইয়া মাখাইলতা আনলে। হ্যাঁ? এগুর নাম অইলো লাটি না, চেংগি মাছ। অখন কইয়া দেও। ক্যামেরা দেখিয়া বেশি কইছো না, আপনে কমাইয়া কইলাম। 250 কিলো অই গেছে। এটা দেন 1 কিলো দেন, যদি অই গেছে। 120 টাকা দেন। আর এটা হইলে হাক্কা মাছ। ওই তো 120 টাকা দেন কিলো। যাই হোক, আমরা চাচা কিতা তিনোখান নিতা কিনি? ও, হেন তিনোখান দাম ওরা 1600 টাকা। 1600 টাকা কইন কিতা, কম কইলা না বেশি কইলা? কম কইছেন 1600, আর আমি বেশি কই দিছি 700 টাকা। তিনোখান 700 কইলিছইন নি আপনে? এটা বেশি কইলিছইন আপনে। যাই হোক, আপনারা দেখরা শিববাড়ি মাছ বাজার, খুবই সুন্দর বাজার। তবে বাজারর আরো উন্নয়ন অইলে ভালা অইতো, আগে পাকা উকা যদি অইতো, তে আরো সুন্দর লাগলো অনে। এটা তো তারার নিজস্ব টেকা দিয়া বানাইল মনে হয় বাজার। ও দোকান সবজির বাজার। ইছা মাছ। চাচা, ইয়া তো বাড়িত বাড়ি কিছা পাইলা কইবা? ইতা ওই সাইডর আওর নি, ওই সাইডর। ইতা মাছ আনইন কুন জাগা থাকি গিয়া? মানে, ই সাইডে বাজার ফেঞ্চুগঞ্জ থাকি নি না কিতা? মোগলা বাজারো পাইকারি মাছ বিকে নি সকালে না কুন সময়? মোগলা বাজার ডেইলি মাছ বিকে। কুন সাইডে, ভিতরে না কিতা? যাই হোক, লোকাল মাছগুলা ইনো বেশি, কারণ এই সাইডে ফেঞ্চুগঞ্জর আওরগুলা, কুশিয়ারা নদীর সাইডে যে আওরগুলা আছে, এই আওরগুলা থাকার কারণে ফেঞ্চুগঞ্জ, ও সাইডর মাছগুলা এই বাজারো উঠের বেশি। এরা নেই। ইতা বারিক বারিক মাছ নে, বড় পাইলা না নি? হ্যাঁ? ইতা কয় জাতি মাছ আছে ইখানো? ভ্যারাইটিস নি? তা লোকাল তো সব, না নি? সব লোকাল মাছ। তো যাই হোক, বাজারো লোকাল মাছ বেশি। আমরা যা দেখলাম, মানে, লোকাল মাছগুলার চাহিদাও বেশি, লোকাল মাছগুলাও বেশি আছে। আমরা ওদিকে যাই, একটু আপনারারে দেখাই। ওদিকে সবজি বাজার আর আন্দারিত বইতাছে। কিতা বা আন্দারিত কেনে বা চাচা? হ্যাঁ? কারেন্ট নাই কিলা? অনু কারেন্ট দেখি। আপনে তো বেটা, তুমি খুব চালাক। কারণ ওবায়ও আছে লাইট, ওবায়ও আছে লাইট, বেকার বিল দিয়া কিতা করতা? তুমি মাছ আনো, এরার পর দিয়া বেচিল্লাই। হ্যাঁ? বাবা রে, তুমি বিত্তর জ্ঞানী রে বাবা। কিতা বা চাচা, ঠিক আছে না নি? ওটার কথা অইলো, ওবায়ও লাইট আছে, ওবায়ও আছে, তো মাঝখানোর আমি লাগাইয়া 10 টাকা দিয়া, 20 টাকা দিয়া কিতা করতাম, মারি দেই। হ্যাঁ? হয়, হয়। এরপরেও দেওয়া লাগে নি? ইটা দোকানর। দেওয়া লাগে না নি? ইটা মনে হয় 1 কেজি মাল বাঁচাইল্লাই। কবি কত করি পিস? কত করি? 15 টাকা কেজি। তে তো একটা 2 কেজির উপরে অইযিবো। 1.5 কেজি অয়নি? তে তো ঠিক আছে, তো অস্তা আছে। আলু কত বা চাচা? আলু কত করি? আলু আমরা খুচরা বেচি 15 টাকা। 15 টাকা খুচরা বেচো? আবার বেশি করে নিলে। ও, বেশি করে নিলে আরো কমাও নি? এ তো ঠিক আছে রে বা। অখন দাম আছে, সস্তা আছে মনে হয় তরকারি। হ্যাঁ? ও, অখন তরকারি সস্তা আছে। ইটা কুন জাগার তরকারি বা চাচা? রাখালগঞ্জ কুনানো? ও, রাখালগঞ্জ থাকি আনইন নি? তে হকলে দেখি বা সিলেট, ইটা তরকারির মাল বেচইন যতা কি? সুপারিঘাট থাকি আনইন, টুকুয়ার থাকি আনইন, রাখালগঞ্জ। হ্যাঁ? নিজর খেতর নি? হ্যাঁ। নি? ও, আপনারার বাজার কিতা, এগু কতদিন পুরানা না নয়া বাজার? আপনার এটা জন্মর আগর। জন্মর আগর অইলে সরকারি অনুদান তো আইছে না মনে হয়। না, সরকারি অনুদান নাই। ইটা বাজার তো তা সরকারি ভাবে যদি গরুর বানাইয়া দিত তো ওটা উন্নত অইতো। ইটা দরকার নাই নি আপনারার? দরকার, আমরা তো চাই উন্নত অইতো, মানে সিটি কর্পোরেশন এলাকা। সিটি কর্পোরেশনর ভিতরে পড়ি গেছে না নি? 27 নম্বর ওয়ার্ড। ও, 27 নম্বর ওয়ার্ডো পড়ি গেছে। যাই হোক, শিববাড়ি বাজার আমরা চাইরাম একটু উন্নত হোক, কারণ সিলেটর অনেক বাজারও সরকারি অনুদান আছে এবং যেগুলা সরকারি জাগাত আছে, আর নিজস্ব বাজারগুলা থাকলেও এখন অনেকটা উন্নত অই গেছে। এর লাগি শিববাড়ি বাজারর যে সবজি বা মাছ, এগুলা আমরা দেখলাম খুবই ভালা, এবং এই বাজারটা একটু উন্নতি অইলে মনে হয় আর একটু ভালা অইতো। আমরা উন্নতর দরকার, আমরা চাই। তো এই জায়গাটা তো সরকারি মনে হয়। হ্যাঁ, সরকারি। সরকারি জায়গা। তে তো অসুবিধা নাই, সরকারে উন্নয়ন করিয়া দিলে তো এটা লিজ নিতা পারতা সরকারে। না, যে সিটি কর্পোরেশনের উন্নতি আবার উদ্যোগ নিছে করতে করি। হ্যাঁ। ওর এই ড্রেইনর দাগ ঠিক আছে। মানে ড্রেইনর না কিতা? ড্রেইনর না। ড্রেইন অইতো নি না অইতো? তখন তো বুঝলাম না, আমরা মেয়র মহোদয় কিতা করবা তাইন জানো। কইলা তো আমরা আশ্বাস দিলা, ড্রেইন অইব, ড্রেইন অইব। ড্রেইন হওয়ার পরে বাজারও অইব। বাজারও। এটা আশ্বাসের উপরে আছইন? হ্যাঁ, আমরা আশ্বাসের উপরে আছি। ধন্যবাদ আপনারে। বাজার কিতা অনু সারা না ভিতরে আরো আছে বাজার? না, ও বাজার। মানে ও মার্কেট, টার্কেট সারা, মার্কেট আর ভিতরে আছে? মার্কেট আরো আছে। মার্কেট আছে তো, কাঁচা বাজারও। কাঁচা বাজার ছাড়াও না? ওখানে। মাছর বাজার, মানে সবজি বাজার সব ওখানে। না, আমরা কিন্তু লাগে, মানে এমনি পরিষ্কার পরিচ্ছন্ন আছে। না, পরিষ্কার পরিচ্ছন্ন। পরিষ্কার পরিচ্ছন্ন আছে, মাছগুলা লোকাল মাছগুলা, ভালা মাছ। উঠে, সব ধরনের লোকাল মাছ উঠে। ধন্যবাদ আপনারে। ওকে, thank you, ভাই। প্রিয় দর্শক অকল, আমরা শিববাড়ির বাজার দেখাইলাম, আর সিলেট সিটি কর্পোরেশন 27 নম্বর ওয়ার্ড আওতাধীন এই বাজার। আমরা চাই আপনারা এই বাজারটারে শেয়ার করুক, আর দায়িত্বশীল যারা আছইন তারার গেছে পৌঁছাইয়া দেউক। আর মাননীয় মেয়র মহোদয় সিলেটের উন্নয়ন কররা, আমরা আশা করি এই বাজারটাও উন্নয়ন অইব। বাজারর মেইন হইলো, সভাপতি নি, সভাপতি। ও মার্কেটর নি। ও। যাই হোক, এই দেখরা আপনারা সবজির বাজার, সবজির যে দোকানগুলা, আমরা এলাকার মানুষ যারা আছইন তারার লগে একটু মাতমু, আপনারা লগে থাকউক্কা। চাচা, আউক্কা, একটু মাতি। আপনে ভালা আছইন নি? ভালা নাই, শরীর খারাপ। আচ্ছা, আল্লাহ তাআলা ভালা রাখবো, আমরা দোয়া করমু ইনশাআল্লাহ। আপনারার বাজারর অবস্থাটা কিতা? আপনারার বাজারর এই যে অবস্থা বা উন্নয়ন অবনতি, ইতা আসলে ও দেখা ড্রেইনদি পানি যার না, ইতা ড্রেইন অইতো নি? ড্রেইনর ব্যবস্থা তো তারা মেয়রে কইছইন করবা, ওখানে আইয়া আর কররা। এখন আর অইছে না। আর অইছে না। তাইন বাজার উন্নত করতা। বাজারটা আসলে এই যে বাজারটা, ও তো জাগা আরো সামনে দিয়ে আছে। বাজারটা আসলে মনে করইন নি যে যথেষ্ট পরিমাণ আছে, আপনারার এই শিববাড়ি এলাকার মানুষর লাগি যথেষ্ট আছে, না আরো প্রয়োজন লাগবো? খালি শিববাড়ি না, কদমতলী, দাদোপাড়া, গুটানিকর সব মানুষ আয়। ও বাজার হয় নি? এবার পুষাইতো নাই, পুষাইতো নাই। উপশহর, এটা তো লোকাল মাছ। জি, জি, মাছগুলা খুব সুন্দর। ওখানে হয় তারা। এ তো বাজারটা আরো বড় দরকার। আমরা তাই উন্নত হইতে পারি। আমরা ও ড্রেনটাও আবার আমরা উন্নত করবো। মানে আশাবাদী আছইন? মার্কেট তো আপনার মনে হয়। আচ্ছা, ইনশাআল্লাহ। যাই হোক, ও এলাকার। পাঠানপাড়া। পাঠানপাড়া এটা। এটা বাজার কিন্তু পাঠানপাড়া পড়ে গেছে নি? শিববাড়ি। নামে শিববাড়ি। নামে শিববাড়ি, কিন্তু পাঠানপাড়া। মানে ডাকইন পাঠানপাড়া। পাঠানপাড়া। কিন্তু নাম হয়ে গেছে শিববাড়ি। শিববাড়ি। যাই হোক, শিববাড়ি পাঠানপাড়া একই এলাকা, একই ঘর, একই জায়গা, একই মানুষ, একই সত্তা। তবে আমরা চাই যেন হোক বাজারটা একটু উন্নত হোক, কারণ বর্তমান সরকার তো অনেক হকল বাজারেও অনুদান দিরা। আর যেহেতু সিটি কর্পোরেশনের আওতাধীন, ইনশাআল্লাহ আমরার মাননীয় মেয়র মহোদয় বালা কাম করাইরা সিলেট। আশা দিয়া গেলাম। এই করোনার আগে দিছিলাইন না করোনার পরে? করোনার আগে। ও তে করোনার লাগি একটু লেট হর, কারণ অন্য অন্য কামগুলা যেগুলা আছে, যেমন ধরি লউক্কা কদমতলী বাস টার্মিনালর কামও পিছাই গেছে বহুতটা। আমরা প্রায় কয়েকশো কোটি টাকার কাম। আমরা একবারে এই সাইড অবহেলিত হয়ে গেছি একবারে। আমরা ই পানি ফুটাইতেও যাওয়ার রাস্তা নাই। না, না, এটা দরকার। এগুলা তো আপনারা দুইটা না তুলেন তো আসলে তারার চকুত যাইতো নায়। হয়। যাই হোক, এই ড্রেন কতটুকু পর্যন্ত প্রয়োজন আপনার? আমরা তো একবারে মেইন বাজার থাকি ধরিয়া ও যে আপনার পাঠানপাড়ার রাস্তা, যেটা হ্যাঁ। ও মুখ পর্যন্ত গেলে কি ও পুষ্কুনি বাইলে হয়ে যায়। একবারে মাদ্রাসা পর্যন্ত। মাদ্রাসা পর্যন্ত। জলাবদ্ধতা হয়ে যায় নি আপনার এই সাইডে বৃষ্টির সময়? পানি হয়, পানি হয়। পানি? পানি হয়, ফ্লাড হয়ে যায়। তো একটা ইনশাআল্লাহ কতবার দেখিয়া গেছে। তাইলে অইবো, আমরা আশা করলাম, আমরা আশাবাদী। দেখিয়া গেছে, দেখিয়া খালি আশ্বাস দেই, দিলে আশ্বাস দিলে আমরা কোনো মানে বাস্তবায়ন হচ্ছে অন না। অন না, বাস্তবায়ন। তো ধন্যবাদ। আমরা আজকে এই সংশ্লিষ্ট দায়িত্বশীল যারা আছইন, সিলেট city corporation mayor মহোদয় সহ, আপনারার সুদৃষ্টি কামনা করিয়ার ইনশাআল্লাহ আপনারা শিববাড়ি যে বাজার, পাঠান বাজার যেটা আছে, আপনারা বাজার দেখলা এবং এই বাজারও যে এই বৃহত্তর এলাকার মানুষ বাজার করইন, আসলে খুবই সুন্দর একটা বাজার। বাজারটার যে ড্রেন আসলে জরুরি হয়ে গেছে। আর ড্রেনটা না দিলে আসলে নোংরা যে ময়লাগুলা আছে, ময়লা পানিগুলা আছে, এগুলা থাকার কারণে পরিবেশ নষ্ট হয়, পরিবেশের অনেক ক্ষতি হয়, মানুষের অনেক ক্ষতি হয়। আমরা আশা করমু এই বিষয়টা আপনারা মাথাত রাখবা এবং দ্রুত এই সাইডটারে হয়তো আপনারা আপনারা উন্নয়নর আওতা নিয়া আইবা, আমরা ওটা বিশ্বাস করলাম। ধন্যবাদ চাচা। আমরা এখন আপনারারে দেখাইরাম সবজি, দেখউক্কা কত সুন্দর দোকান। এবং যদিও বাজার তারার হয়তো সরকারি অনুদান নাই বা কোনো ধরনর উন্নয়ন পাকা ঘর নাই, কিন্তু বাজারর যে পরিষ্কারতা, মানে পরিষ্কার পরিচ্ছন্ন, এটা দেখিয়া আসলে খুবই ভালা লাগে, যে খুবই ভালা। ব্যবসা কিলা চলের বা? ভালা চলের বা তো, কতখান ভালা? পুরাপুরি ভালা নি? সবজির দাম তো এখন শুনলাম গিরাপ বেশি। ভাই, সস্তা নি? আমি আরো ভুল করছি। জি। এই অনুদান, এই অবদান অইলা তান, তাইন কুনু পয়সা লইন না তার কাছে। ও আচ্ছা, আচ্ছা, বাজারর? বাজার। বাজারর কুনু পয়সা নাই। কুনু পয়সা নাই। ও না, মার্কেট যেহেতু আপনার আওতাধীন, তো এই জাগাটা থাকবো, যেহেতু আপনার জাগা পিছনে। জি। তাইলে এখানে কুনু পয়সা উসা লইন না? জি না, জি না, কুনু পয়সা নাই। গরিব মানুষর লাগি ওনা এটা লোকাল তো, এলাকার। এই সব তো এলাকার। মাশাআল্লাহ, এটা অসংখ্য ধন্যবাদ আমরার পক্ষ থাকি আপনারে। মাছ যারা বেচে, হ্যাঁ। বাজারর মানুষ, হ্যাঁ। বাজারর মানুষ, এরাও মনে করুকা সুনামগঞ্জর কেউ আছে, কেউ আছে চান্দাইর, ওগুলো। হ্যাঁ, যারা এটা যে ব্যবসা করে, এরা তো নিঃসন্দেহে গরিব। তারা দিন আনবো, দিন খাইবো, দিন দিন মাল আনবো, বেচবো। তো যাই হোক, আপনে যেটা আপনে করছইন, এটা আমরা ধন্যবাদ জানাই, কারণ ইলা আমরা বহুত বাজার দেখাইছি, কিন্তু ইলা পাইছি না এখন পর্যন্ত। আপনে যেহেতু তারারে জিকাইতে পারবা। জি, জি। না, অবশ্য তারা তো কর উঠে খায় না। না। এগু আমরা তুলিয়া ধরার দরকার আছে যে এই যে মহতী উদ্যোগ আপনে নিছইন, আপনে চাইলে তো তারা দোকান দিছইন, জাগা দিছইন, চাইলে যেলা হোক একটা টেকা লইতা পারতা আপনে। টেকা কম হোক আর বেশি লইতা পারতা, তারা দিতে বাধ্য। কিন্তু ফ্রি দিছইন, ইটা ইনশাআল্লাহ আপনার সওয়াবর খাতে যাইবো, আমরা বিশ্বাস করি। আপনে সুস্থ থাকউক্কা আর তারারে সহযোগিতা করউক্কা, আর আমরা চেষ্টা করমু মাঝে মাঝে আইয়া আপনারার দুঃখ সুখ তুলিয়া ধরতাম মাননীয় দায়িত্বশীল যারা আছইন তারার গেছে। ধন্যবাদ আপনারে। হয়। কিতা বা, ভাড়া উড়া লইন নি মাজনে? আচ্ছা, আচ্ছা। তে তো লাভ আর লাভ, খালি লাভ আর লাভ। হয়। ইটা কত করি? 30 টেকা। কেজি নি? ইটা কিতা হাইড্রোলিকটা না দেশিটা? হাইব্রিড। হাইব্রিড নি? যাই হোক, সবজির সব থাকি দাম বেশি কোনটার এখন? দাম বেশি। বেশি কত করি? 50 টেকা। 50 টেকা, বেশি 50 টেকা। টমেটো কত? 20 টেকা। টমেটো 20 টেকা। যাই হোক, আমরা আপনারারে শিববাড়ি বাজারর সবজি শুটকি, এই ঠিক আছে। চাচা ঠিক আছে বা, তুমি তো ঠিক আছে। এই ঠিক অইলো। কুনু দাম দর নাই। ঠিক আছে চাচা, ভেরি গুড। হ্যাঁ। এই দেশো পরিবর্তন অইতো, বুঝছেন? আর যাতে মানষে ভুক্তভোগী অইতো না, এক দামে মাল পাইতো, সুন্দরভাবে নিতো, বুঝছেন? মানষরে হয়রানি করা অইতো না, এক দাম 10 টেকা দিয়া আনিয়া 20 টেকা বেচা, ই কারবারি নাই আমি। আমার মতো 10 টেকার মাঝে 2 টেকার দরকার আমার। আপনি প্রত্যেকটা মালও রেট দেওয়া আছে। রেট করা আছে। আলু 15 টেকা, শিম অইলো গি 80 টেকা বিচি, আর মরিচ অইলো গি 55, আর ইটা অইলো গি শসা শসা 30 টেকা। 30 টেকা, বেগুন 20 বেগুন 20 টেকা, এরপরে শিম অইলো গি বিচি, বিচি। এটা বিচি শিম। বিচি শিম। এটা অইলো গি 30 টেকা। আর এটা অইলো গাজর, গাজর। 30 টেকা। পাতাকপি টমেটো 20 টেকা। পাতাকপি 5 পাতাকপি 5 টেকা। 5 টেকা কেজি। যাই হোক, আপনারা দেখলা আসলে চাচায় যেটা পরিবর্তন চাইরা, আমার গেছেও ভালা লাগি গেছে। কারণ আমি কুনু সবজি দোকানো এখন পর্যন্ত ইলা দেখছি না, ওটাও ফার্স্টে দেখলাম। আমরা আসলে মনে করি যে চাচা কিন্তু মানষরে বেশি ঠগানির চিন্তাত নাই। যে আছইন না নি ব্যবসায়ী অকল কেউ কেউ যে দাম যারে যেলা বুঝাই দিতাম পারি লইলাম। আবার কথা যে লাভ আমার 1 টেকাও হোক, আমার এক রেট থাকবো। আমার রেট থাকতো। কারণ আপনার যেটা 12 টেকা, আমি একটু আগে জিগাইলাম, মানে একজনে কইছইন 15 টেকা কবি। ঠিক আছে না নি? আর যাই হোক, আমরা আপনারে ধন্যবাদ জানাইরাম। ইটা থাকি আসলে আমরা পরিবর্তন করতে অইলে কেউ শুরু করতে অইবো। শুরু করতে অইবো। তো আপনে যেটা করছইন, ইটা নিঃসন্দেহে প্রশংসার দাবি রাখরা। আমরা কিতা কইন ভাই? ইটা আরো ব্যক্তি অকলে দেখিয়া আইয়া, হ্যাঁ। বিভিন্নভাবে নেটো ছাড়া আপনার অইছে। এই 2 দিন আগে আমি আইছি, আইয়াও আমি পয়লাও thanks দিছি আমার চাচারে, হ্যাঁ। আমার চাচা বেটা। আচ্ছা, আচ্ছা। বুঝছেন নি? কইছি সুন্দর জিনিস, তাইন সব তো ফিক্সড প্রাইসে রাখো। হয়, ফিক্সড প্রাইস। চাচা, আপনে থাকউক্কা, আমরা আবার আইরাম, আপনার কাছ থাকি আরেকটা ভিডিও আমরা নিমু। 12 টেকা লওয়া কিন্তু আমি 15 টেকা বেচি। হয়, হয়, ঠিক আছে, ঠিক আছে। এটা সব rate, fixed price. হয়, ঠিক আছে। যাই হোক, আমরা আপনারারে দেখাইলাম যে বিষয়টা। হ্যাঁ। উবা, উবা। আপনি উবা, আইরাম আমি আবার। ও যে দেখরা, টমেটো কত করি? তুমি 18 বেচো, চাচা তো 20 টেকা বেচরা। বেচা যাইতো নায় নি? কম কত? কম কইয়া দেও। হ্যাঁ? যাই হোক, প্রিয় দর্শক, সবজি এবং সবকিছুই বাজারর ভিতরে আছে, শুটকি আছে, শুটকিও সুন্দর সুন্দর শুটকি। শুটকি কিলা চলের আপনারার? ই এলাকার মাঝে শুটকি খাইন নি? কম খায় নি? তে তো বিক্রি কম হয়। আচ্ছা, আচ্ছা। খুব সুন্দর শুটকি আছে, সব ধরনের শুটকি আছে। তবে শেষ কথা অইলো গি একটা, শিববাড়ি বাজার খুবই পরিষ্কার পরিচ্ছন্ন, মালগুলাও পরিষ্কার পরিচ্ছন্ন। আর যতটুকু দেখাইরাম আপনারাও বুঝতা পাররা, আমি কিন্তু বানাইয়া কিচ্ছু কইরাম না। অয়, অউ যে শুটকি দেখরা নি আপনারা, অয়, পুরানা ব্যবসায়ী ভাইসাব, পাখি চাচা না ভাইসাব, পাখির ডিম বেচইন দেখি। পাখির ডিম কত করি? 10 টেকা আলি। শুটকি কুনটা চলে বেশি আপনার? শীতল কত করি এখন? হ্যাঁ, 100 কেজি কত পড়ে? 400 টেকা কেজি। ইটা 1 নম্বরটা না 2 নম্বরটা? 2 নম্বরটা 400। আর এগু কিতা? কত করি পড়ে? কেজি নোনা ইলিশ। যাই হোক, আমরা শেষ করিলিমু। শিববাড়ি বাজার থাকি যে ভিডিওটা দিছি, আপনারা নিঃসন্দেহে হয়তো বা আনন্দিত অইবা এই বাজারটা দেখিয়া। আর লোকাল মাছ এবং বালা তরকারি, তরতাজা তরকারি অউ এলাকার, আপনারা পাইতে অইলে শিববাড়ি বাজারো আইবা একটু কষ্ট করি। শিববাড়ি বাজার চিনবা, ওই যে কিতা ধরা অইছিল যেন? আতিয়া মহল যে জঙ্গি আস্তানা আছিল, ধরছিল, অউ এলাকা অইলো শিববাড়ি। আমরা আজকে সিলেটর শিববাড়ি থাকি আপনারারে দেখাইলাম শিববাড়ি বাজার। ভাই, বাজার করিলিছি। বাজার করিলিছইন নি? জি, জি। ইতা আপনার অর্ডারে, আপনে আপনার করলাইন না ঘরর অর্ডারে করলা? জি না, আমার অর্ডারে, আপনার বেচারি কইয়া দিছি। তে তো কইতা বেচারির অর্ডার, ঘুরিয়া জাগাত গেলা কি? ঘুরিয়া জাগাতো গেলায়। অয়, খাইতাম। তো যাই হোক, ঘরর অর্ডার মানিয়া চলইন জানো, 19-20 অইলে বাদে জাগা পাইতা নায়। জি, জি। ডরাইন নি আপনে? ডরাইন নি? তাইন জোয়ান না বুড়া? জি না, তাইন আছে মোটামুটি কেমন। মোটামুটি অইলে বেশি ডরাইও না, দরকার লাগে আপনে হুমকি এখান দিবা, বেশি মাতো দি আরোখান করিলিমু। ঠিক আছে? ওকে, আসসালামু আলাইকুম। ধন্যবাদ আপনারা হকলরে।